ที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ รีบทำความดีก่อนชีวีจะดับ ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรมต้านสาธุชนพุทธบริษัทตังหลายตี้ได้ฮับฟังธรรมะตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ คลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้เป๋นวันอาทิตย์ตี้ 4 กรกฎาคม พุทธศักราช 2564 อาตมาภาพต้านพระครูปัญญาสังฆการ ได้มาปะมาปบกับสาธุชนทุกท่าน ในเวลายามบ่าย ในวันนี้ ต๋ามปกติก็เป๋นรายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์ ประธานก๋องทุนแม่แห่งชาติ แปดจังหวัดภาคเหนือ ต้านป้อหลวงสว่าง ธาตุอินจันทร์ ก็เป๋นนักปราชญ์ เป๋นผู้ฮู้ต้านนึ่ง ตี้เป๋นธรรมวิทยาธรรมตี้มาบรรยายธรรม สาระธรรมหื้อกับต้านตังหลายได้ฟังในรายก๋านของเปิ้นในช่วงบ่ายของวันอาทิตย์ ตั้งแต่บ่ายโมงเถิง 3 โมง แต่วันนี้ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานก๋องทุนแม่แห่งชาติ แปดจังหวัดภาคเหนือ อยู่บ้านล้องต้าขี้ควาย สันผีเสื้อ เปิ้นได้ติดภาระธุระ บ่สามารถตี้จะมาดำเนินรายก๋านได้ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ก็ได้อาราธนา อาตมาภาพต้านพระครูปัญญาสังฆการได้มาออกอากาศพบปะกับสาธุชนตังหลาย เปื้อใจ๊เวลาตี้ว่างหื้อได้เกิดประโยชน์ในวันนี้วันอาทิตย์วันหยุด ซึ่งก็ได้มาออกอากาศแตนเจ้าของรายก๋านก็คือป้อหลวงสว่าง ธาตุอินจันทร์ ซึ่งเป๋นผู้ฮู้นักปราชญ์ต้านนึ่ง ตี้มาหื้อธรรมะกับต้านตังหลาย ก็ขออนุโมทนากับต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และก็ขอบุญกุศลตี้ได้ใจ๊เวลารายก๋านธรรมะของป้อหลวงสว่าง ธาตุอินจันทร์นี้ได้มาประชาสัมพันธ์ก๋านงานของวัดศรีโสดา พระอารามหลวงในวันนี้ตวย ก็ขอหื้อได้บุญได้กุศลตวยกั๋น และก็คณะสงฆ์ในต๋ำบลสุเตพ ก็มีความสามัคคีเป๋นนึ่งเดียวกั๋น มีก๋านมีงานเกิดขึ้นในต๋ำบล ก็สามารถตี้จะจ้วยกั๋นประชาสัมพันธ์ก๋านงาน โดยเฉพาะสถานีวิทยุวัดฝายหินนี่ เป๋นนึ่งในจังหวัดเจียงใหม่ตี้เผยแผ่ธรรมะตลอด 24 ชั่วโมง แล้วก็เป๋นสาขาธรรม สามัคคีธรรมหมู่สงฆ์ของคณะสงฆ์ต๋ำบลสุเตพตวย ก็เลยได้มีโอกาสได้ใจ๊เวลาตี้ว่างนี้หื้อเกิดประโยชน์กับสาธารณชนตังหลาย ในกิจก๋านกิจกรรมงานพระพุทธศาสนา วันนี้อาตมาภาพก็จะประคับประคองรายก๋านนี้ หื้อปี้น้องต้านผู้ฟังได้เกิดประโยชน์ในวันหยุดวันอาทิตย์ แต่ก๋านฟังธรรมะทุกท่านบ่ได้หยุดได้ยั้ง ต้องฟัง ต้องศึกษาไปอยู่ตลอด ในต้นรายก๋านอาตมาภาพได้พูดไว้ว่า รีบทำความดีก่อนชีวีจะดับ เป๋นพุทธธรรมภาษิตในพระพุทธศาสนา ในภาษิตตี้ว่า ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดสิ่งหนึ่งมีก๋านเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งมวลล้วนดับไปเป๋นธรรมดา เป๋นธรรมะมาฝากในต้นชั่วโมงนี้ ต้านตังหลาย สาธุชน ต้านผู้ฟัง กำว่าสิ่งใดสิ่งหนึ่ง หมายถึงทุกสิ่งทุกอย่าง ตี้เป๋นรูปธรรมหรือนามธรรมก็ต๋าม ตี้มีอยู่ในทุกจักรวาล เว้นนิพพานอย่างเดียว นอกนั้นจะมีลักษณะเหมือนกั๋นทั้งหมด คือเกิดขึ้นแล้วดับไป จะเกิดขึ้นอย่างเดียวโดยบ่ดับเลย หรือจะดับอย่างเดียวโดยบ่เกิดขึ้นก็บ่มี นอกจากจะดับเร็วดับจ๊า ก็เป๋นอีกเรื่องนึ่ง แต่จะต้องดับแน่นอน มนุษย์ฮู้จักนำเอาทฤษฎีเกิดดับไปใจ๊ในก๋านปฏิบัติจิตใจ๋ เช่นว่าพิจารณาตั๋วเองว่าร่างก๋ายของเฮาผ่านก๋านเกิดมาแล้ว บัดนี้ก็มีอายุมากแล้ว ความดับจะมาเถิงเฮาในบ่าจ๊านี้ ก็จะทำหื้อตนเองต้องรีบทำความดี ทำคุณงามความดี ถ้าหากเป๋นละอ่อนนักเรียนก็จะรีบเฮียนหนังสือ ฮ่ำเฮียนหนังสือ เพราะเมื่อมีอายุมากขึ้น เวลาฮ่ำเวลาเฮียนก็จะดับจะหาย คือพ้นวัยเรียนไปหมดแล้ว คนอดีตโบราณจะสอนลูกสอนหลานอยู่เสมอว่า ตื่นแต่ดึก ตื่นแต่ดึก สึกแต่หนุ่ม ก็เปื้อจะต้อง จะหื้อนำเอาทฤษฎีเกิดดับมาใจ๊นั่นเอง ตี้ว่าหื้อตื่นแต่ดึกนั้น ก็เปื้อต้องก๋านจะหื้อรีบทำงานแต่ต้นๆ ของวัน เพราะก๋างวันเป๋นเวลาทำงาน หากมัวล่าจ๊า ก๋างวันก็จะดับ จะได้งานบ่ได้นักเต้าใด เนื่องจากคนโบราณส่วนมากจะบ่ได้ทำงานแบบราชการ และกำว่าสึกแต่หนุ่ม ในนึ่งสึกมาจากความหมายตี้มีว่าศึกษา ซึ่งก็หมายความว่าเมื่อวัยมาถึง หรือวัยเฮียนเกิดขึ้น หื้อศึกษาเล่าเรียน ถ้ามัวเกียจคร้าน อืดอาดล่าจ๊า หนีโฮงเฮียน หรือเลิกเฮียน พอถึงวัยดับก็จะเสียโอกาสดังกล่าวแล้ว อีกนัยยะนึ่งหมายถึงก๋านสึกจากพระ ถ้าคิดว่าจะบวชไปบ่ได้เมินนานก็หื้อรีบสึกเสีย หากไปสึกเอาแต่เมื่อแก่เมื่อเฒ่า จะบ่มีเวลาตั้งเนื้อตั้งตั๋ว จะลำบากกับตั๋วเองต่อไป ก๋านนึกถึงก๋านเกิดดับ ยังนำไปใจ๊กับก๋านปลอบใจ๋ตั๋วเองตั๋วเก่า บ่หื้อมีความโศกเศร้าเสียใจ๋ เป๋นต้นว่าก๋านตี้เกิดก๋านพลัดพรากจากของฮักของชอบใจ๋ เฮาก็กึ๊ดเหียว่าจ้างมันเต๊อะ เขาจะอยู่กับเฮาตลอดไปบ่ได้ เพราะเกิดขึ้นเป๋นของเฮา แล้วเขาก็ดับไปต๋ามธรรมชาติของเขา นี้ก็ได้ยกมาเป๋นตั๋วอย่างหื้อได้ฟัง ปอตี้ได้เข้าใจ๋ ส่วนกำว่าสึกแต่หนุ่ม ได้แก่พระภิกษุตี้บวช ถ้าคิดว่าจะอยู่ไปบ่ได้เมินนาน ก็ได้สึกแต่เมื่อยังหนุ่มยังแน่น ถ้าสึกไปเมื่อแก่อายุมากก็จะเสียโอกาส นี่เป๋นกำสอนของคนโบร่ำโบราณ เพราะฉะนั้นเมื่อบุคคลเฮาต้านตังหลายฮู้จักนำเอาทฤษฎีก๋านเกิดดับไปใจ๊ ก็จะทำหื้อเกิดจิตสำนึกตี้จะต้องรีบเร่งทำคุณงามความดี หลีกหนีความชั่ว ลงต๋ายก็ต้องดับก็คือต๋าย ต้านตังหลายก็หื้อมีความกึ๊ดตั๋วเฮา พิจารณาว่า นึ่งนั้นทฤษฎีเกิดดับจะอยู่คู่กับโลกนี้ เกิดบ่ว่าแต่ดับต้องหาความดี ทฤษฎีเกิดดับจะคู่กับโลกนี้ เกิดบ่ว่าแต่ดับจะต้องหาความดี สอง จงรีบทำความดี ก่อนชีวีจะดับ ถ้าต๋ามใจ๋ตั๋ว ความชั่วก็จะมาบังคับจิตบังคับใจ๋ตั๋วเฮา ได้รีบทำความดี ก่อนชีวีจะดับ ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง สิ่งใดสิ่งหนึ่งตี้มีก๋านเกิดขึ้นเป๋นธรรมดา สิ่งนั้นทั้งมวลล้วนมีความดับไปเป๋นธรรมดา ก็เป๋นพุทธธรรม ธรรมภาษิต มาฝากในต้นชั่วโมงกับป้อแม่ศรัทธา สาธุชนต้านผู้ฟัง ผู้มีใจ๋มักใฝ่ในธรรมะของพระพุทธเจ้า ได้สดับฮับฟังตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ วันนี้อาตมาภาพต้านพระครูปัญญาสังฆการ ต้านพระครูพรหมินทร์ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ในนามของคณะสงฆ์วัดศรีโสดา จังหวัดเจียงใหม่ ได้มาปะมาปบกับต้านตังหลาย ก่อนอื่นก็ขออนุโมทนากับป้ออาจ๋ารย์ ป้อหนานไกรสร กันทา ตี้อยู่อำเภอแม่วาง เปิ้นได้ร่วมบริจาคงานบวชจาวเขา เป๋นเจ้าภาพบรรพชาอุปสมบทราษฎรบนปู๊นตี้สูง จ๋ำนวน 1,200 บาท ป้ออาจ๋ารย์ ป้อหนานไกรสร กันทา อยู่ตี้อำเภอแม่วาง ตางคณะก็ได้ร่วมรับบริจาค ต้านโอนเข้ามาในบัญชีของก๋านรับบริจาค ชื่อบัญชีธนาคารกรุงไทย สาขาสะพานขาว ประเภทออมทรัพย์ เลขตี้บัญชี 021 122 5401 ป้อหนานไกรสร กันทา ป้ออาจ๋ารย์ บ้านอำเภอแม่วาง ก็เป๋นแหมต้านนึ่ง ตี้เป๋นผู้ฮู้มีภูมิปัญญาในวัฒนธรรมปื๊นบ้านล้านนา มีความฮู้ตี้มีลูกศิษย์ลูกหามากปวงหลวงหลาย แล้วก็ได้เกยจัดรายก๋านสารธรรม มรดกธรรมในสถานีวิทยุวัดฝายหินตวย ใน ตะก่อนก็กู้กับป้ออาจ๋ารย์ ป้อหนานจู ตี้เปิ้นออกอากาศกู้กั๋น วันนี้ได้โทรศัพท์ บอกว่าป้ออาจ๋ารย์ไกรสรขอร่วมทำบุญบวชจาวเขา กับวัดศรีโสดา พระธรรมจาริก 1,200 บาท อาตมาภาพก็ได้ฮับก๋านโอนบัญชีจากป้ออาจ๋ารย์ไกรสร กันทา เป๋นตี้เรียบร้อยแล้ว ก็ขออนุโมทนากับป้ออาจ๋ารย์ป้อหนานไกรสร กันทา ตี้ได้มาร่วมบุญงานบวชจาวเขาของวัดศรีโสดา พระอารามหลวง ในวันตี้ 11 กรกฎาคม พุทธศักราช 2564 นี้ ญาติโยมตังหลาย วัดศรีโสดาพระอารามหลวง ร่วมกับคณะพระธรรมจาริก มูลนิธิเผยแพร่พระพุทธศาสนาแก่ชนถิ่นกันดาร ในพระราชูปถัมภ์สมเด็จพระศรีนครินทราบรมราชชนนี กรมพัฒนาสังคมและสวัสดิการ วัดเบญจมาบพิตรดุสิตวนาราม กรุงเทพมหานคร วัดศรีโสดาพระอารามหลวง เป๋นเจ้าภาพดำเนินก๋านในก๋านบวชจาวเขามาตั้งแต่ปี๋ 2508 จ๋นเถิงปัจจุบันนี้ก็มีอายุในก๋านดำเนินงานบวชจาวเขาเป๋นปี๋ตี้ 56 ก็ดำเนินก๋านมาด้วยความเรียบร้อยด้วยดี แต่ด้วย 2 ปี๋ตี้ผ่านมานี้ สภาวะของโรคระบาดในก๋านแพร่ระบาดไวรัสโคโรนา ก็ทำหื้อก๋านจัดงานบวชนั้นบ่เป๋นไปต๋ามปกติทุกครั้ง ก็จะได้นำเอากุลบุตรลูกหลานจาวเขานี้ได้ลงไปตี้วัดเบญจมาบพิตรดุสิตวนาราม กรุงเทพมหานคร กั๋นไปทุกปี๋ 2 ปี๋ตี้ผ่านมานั้น สถานก๋ารณ์โรคไวรัสโควิด-19 ได้แพร่ระบาดเข้ามา มีความเดือดร้อนกั๋นไปทั่วโลก ทั้งประเทศไทยเฮาตวย โดยเฉพาะจังหวัดเจียงใหม่ของเฮาก็เป๋นบ้านใหญ่เมืองหลวง ก็คนตังหลายก็มากั๋นมากหน้าหลายต๋า ก็จะต้องปรับเปลี่ยนวิธีก๋านปฏิบัติในก๋านจัดงานบรรพชาอุปสมบทราษฎรบนพื้นตี้สูง บวชจาวเขาประจ๋ำปี๋ ไปต๋ามก๋านป้องกั๋นก๋านแพร่ระบาดบุญใหญ่ประจ๋ำปี๋ ใน 2 ปี๋ตี้ผ่านมาก็เลยได้มาบวชตี้วัดศรีโสดาพระอารามหลวง บ่ได้ลงไปตี้วัดเบญจมาบพิตรกรุงเทพมหานคร แต่อย่างใดก็ดี ก๋านบวชเพื่อนำเอาลูกหลานราษฎรบนพื้นตี้สูง ลูกหลานปี้น้องจาวเขา ได้เข้าสู่ก๋านบรรพชาอุปสมบทในพระพุทธศาสนา เพื่อได้มาศึกษาเล่าเรียนทั้งทางโลกและทางธรรม ก็เป๋นโอกาสตี้ปี้น้องศรัทธาสาธุชนตังหลายจะได้มีโอกาสได้อุปถัมภ์ ได้ร่วมบุญในก๋านบวชจาวเขานั้น เพราะว่าบวชแล้วก็จะต้องได้ฮ่ำได้เฮียน ญาติโยม ก๋านบวชในพระพุทธศาสนา บวชแล้วได้อะหยังเกิดขึ้น บวชแล้วได้อะไร บวชแล้วมีสิ่งตี้ได้ฮับจากก๋านบวชนั้นเป๋นอย่างใด บวชแล้วได้อะไร บวชแล้วได้อะไรเกิดขึ้นกับคนบวช นึ่งก็ได้เป๋นทายาทสืบทอดอายุพระพุทธศาสนา ได้สืบทอดน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันตี้สองนั้น บวชแล้วก็ได้สนองกตัญญู กตเวทิตาคุณต่อป้อแม่ผู้บังเกิดเกล้า ผู้มีพระคุณ ตี้เปิ้นได้หื้อกำเนิดเกิดเฮามา และผู้มีพระคุณของคนตี้บวช ก็จะได้เป๋นนาบุญกุศลหื้อกับเปิ้น กับป้อกับแม่ กับผู้มีพระคุณ ได้สนองคุณเปิ้น อันตี้สาม ได้บวชแล้วในพระพุทธศาสนา ก็ได้ศึกษาพระธรรมวินัย น้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สืบน้ำธรรมกำสอนนี้ให้ยืนยาวไป และได้นำเอามาเผยมาแผ่มาหื้อกับพุทธศาสนิกชนได้ฮู้ ได้สติปัญญาเกิดขึ้นในพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันตี้สี่นั้น คนตี้ได้เข้ารับก๋านบวชนั้น ก็จะได้มาฝึกหัดวินัยในตั๋วเก่า จากตี้เป๋นฆราวาส เป๋นคนบ้านมาอาจจะบ่ฮู้ ก๋านประพฤติปฏิบัติ ก๋านสำรวมในก๋าย ในวาจ๋า ในใจ๋ เมื่อเข้ามาบวชแล้ว ก็จะได้เป๋นคนตี้มีวินัย มีความเรียบร้อย ตางก๋าย ตางวาจ๋า ตางใจ๋ หื้อดีหื้องาม เป๋นคนเรียบร้อย เป๋นคนตี้น่าเคารพนับถือ นี่ก็เป๋นอานิสงส์ส่วนตี้ได้เข้าอยู่ในร่มผ้ากาสาวพัสตร์ ได้บวชในพระพุทธศาสนา ในกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็อนุโมทนากับทุกท่านเน่อ ตี้ได้อุปถัมภ์ในก๋านร่วมเป๋นเจ้าภาพในก๋านบวชจาวเขา ประจ๋ำปี๋ 2564 ในโครงก๋านพระธรรมจาริกของวัดสะหลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ในปี๋ 2564 ในสถานก๋ารณ์โรคโควิด 19 ไวรัสโคโรนา 2019 ได้แพร่ระบาด แต่บุญกิ๋นบุญตาน ศรัทธาญาติโยมก็บ่ได้ตอดได้ทิ้ง หื้อบังเกิดขึ้นกับในพระพุทธศาสนา วัดศรีโสดาได้รับน้ำจิตน้ำใจ๋ ก๋านเป๋นเจ้าภาพจากญาติโยม ก็มีความปลาบปลื้มปีติยินดีกับทุกท่านตี้ได้มีส่วนสนับสนุน เอากุลบุตรลูกหลานปี้น้องจาวเขาได้เข้าสู่พระพุทธศาสนา ได้มาเป๋นดวงแก้วอันประเสริฐ เป๋นธรรมทายาทของพระพุทธศาสนาสืบไป ในต้นรายก๋านนี้ก็จะหื้อได้รับคีตธรรม เสียงเพลงเสียงธรรมในพระพุทธศาสนา เป๋นข้อคิดสะกิดใจ๋กับต้านเน่อ ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวี เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ยมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่ร่วน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า มหาชนท่านผู้ฟังตังหลาย วันนี้อาตมาภาพได้มาอู้จ๋ากั๋นเถิงเรื่องก๋านบวชจาวเขา ประจ๋ำปี๋ วัดสรีโสดาพระอารามหลวงจังหวัดเจียงใหม่ ได้มีศรัทธาญาติโยมมาร่วมโมทนาตานในก๋องบุญกาลกุศล ร่วมบวชจาวเขา วัดศรีโสดาพระอารามหลวง โครงก๋านพระธรรมจาริก ในนามของพระเดชพระคุณหลวงป้อพระเทพโกศล เจ้าอาวาสวัดสรีโสดาพระอารามหลวง ประธานในก๋านจัดงานบวชจาวเขาฝ่ายสงฆ์ วันนี้อาตมาภาพว่าจะได้อัญเจิญพระธรรมเตสนา เรื่องอานิสงส์บวช เอามาสาธยายหื้อต้านปี้น้องสาธุชนได้สดับฮับฟัง พระธรรมเตสนาพรรณนาโวหารล้านนา อานิสงส์งานบวชมหินทะกุมารเถร ได้ฮับฟังในวันหยุด วันพัก วันผ่อน วันอาทิตย์ และก็จะได้เป๋นบุญกุศลกับปี้น้องต้านตังหลาย ตี้ได้ร่วมเป๋นเจ้าภาพในก๋านบวชจาวเขาในปี๋นี้ตวย ก็จะได้เตสนาธรรมหื้อต้านตังหลายได้ฟังในอานิสงส์บวช เป๋นธรรมปื๊นเมืองเหนือ พรรณนาโวหาร รจนาแต่งแต้มโดยนักปราชญ์อาจ๋ารย์เจ้าในอดีต จะได้ฮับฟังในกาละต่อไป ก่อนตี้จะได้ฮับฟังพระธรรมเตสนา ก็ขอเจิญทุกท่านได้บูชาคุณพระรัตนตรัย น้อมไหว้สาบารมีแห่งพระสัมมาสัมพุทธเจ้า กำสอนแห่งพระพุทธเจ้าและสาวกะสังฆเจ้าผู้ได้สืบน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในลำดับต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันธะมะยัง พุทธานุสสตินะยัง กะโรมาเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมัสสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วา เจตสะวา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันธะมะยัง ธัมมานุสสตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วา เจตสะวา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันธะมะยัง สังฆานุสสตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กาเยนะ วาจายะ วา เจตสะวา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะสังเฆ พรหมมาเลย มหาพรหม ตนองค์แอ่น พระต๊องแต้นกระดานตอง ธรรมอันใดถลาถูกต้องต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถขออาราธนาธรรม ธัมมัง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งป้อย พระยอดสอยทรมานยังอยู่ในแก้วกู่เจตวันนะมหาอาราม อันมหาอนาถาเศรษฐี เจตนาดีแต่งสร้าง ได้กล่าวอ้างจื้อนามว่าอนาถาปิณฑิกัสสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด พระก็อาศัยเซิ่งเจ้าผิวบ่เศร้า จื้อว่ามหินทะกุมาร เป๋นพยานเป๋นเหตุแล้วพระต๋นแก้ว จึ่งเตสนาว่า มาตาปิตามิจฉาทิฏฐิกา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลนานล่วงป๊นมาแล้ว ยังมีปุคคละสามคน ป้อแม่ลูก นางผู้แม่นั้นเธอมิจฉาทิฏฐิ ส่วนผู้ป้อนั้นเป๋นพรานเนื้อ บ่มีใจ๋เอื้อในแก้วตังสาม มีใจ๋บ่งามหม่นเศร้า ส่วนปุตตาลูกเต้าเป๋นจาย มีผิวก๋ายงามสะอาด เจ้าก็มีใจ๋ขวาดยินดี ในแก้วตังสามก็มีแล ส่วนว่ากุมารผู้นั้นก็ขอ กับหน่อ จั๊นปิตามารดา ยอหัตถาน้อมไหว้ เซิ่งป้อไท้มาตา ว่าข้าแต่ปิตามารดาเป๋นเจ้า ข้าลูกเต้าก็มีใจ๋อันเลื่อมใส ใคร่บวชขอป้อแม่ได้โผดขุนนา ได้วางป่อยอนุญญา หื้อลูกเต้าได้เข้าไป ปัพพจากรรมในศาสนาแต๊ดีหลีแด่เต๊อะ ว่าอั้นสา อิทธิ ส่วนอันว่านางผู้แม่ก็บ่อนุญาตแผ่วางไป ส่วนเจ้ากุมารก็ขอใจ๋ใจ๋กับป้อแม่ไท้ ทวนสองตี้สามตี้ ต๋นป้อแม่ก็บ่ยินดีวางปล่อย ส่วนกุมารน้อยน้อย ก็ยินต๋ามก้อยมองใจ๋ ข้าวน้ำปัจจัย หากหลายหลากอาหารมากนานา เจ้าก็บ่พุนจาสงเสพ ก็เพราะเหตุใคร่บวช จึงลวดมองเหงาอยู่ซบเซาได้ 7 วัน ส่วนนางจอมขวัญผู้แม่หันลูกเต้าแผ่กั๋นอยากอาหารก็อินดู เจ้ากุมารลูกน้อยจึงลวดวางปล่อยหื้อไป ว่าดูราสายใจ๋เหย เจ้าแม่เจ้าจุ่งไปบวช แต่ต๋ามใจ๋แห่งเจ้าเต๊อะลูกเหย ยามนั้นเจ้ากุมารน้อยเนา หน้าหม่นเศร้ากับหาย มีใจ๋จื้นสบายโดยหม้อ จึงจ๋าต่อกำมาต๋าว่า ข้าขอหื้อแม่ปาข้าไปโดยรีบ ขออย่าฟีกเนา นาน ต๋นแม่ก็นำจ๋ำกุมารลูกเต้า หื้อได้เข้าสู่ศาสนา อยู่กำครูบาภิกขุสังฆะเจ้า ต๋นทรงจตุปริสุทธา ศีลใสโสด 9,000 โกฏอันงาม ต๋นมีศีลบานงาม ใสรุ่งเรืองไร้บ่เศร้า ต๋นฮักษากองเก่าวินัย จุวันไปบ่ขาด ต๋ามรอยพระพุทธบาท สัพพัญญูในพระพุทธศาสนา เจ้าก็คุณนา ใจ๋ใฝ่เอาใจ๋ ได้สั่งสอนธรรม ตังอักขระธรรม หื้อเจ้าบำเพ็งจุค่ำเจ๊า สอนไว้พระเจ้า และกองปัจจเวกขณา สอนอัจฉมัญญาตังสี่ หื้อเจ้าร่ำเปิง ตี้ยังธาตุและบาลี ว่าเจ้าจุ่งอยู่กิ๋นดังนี้ นั่งยืนเตียวนุ่งทรงดังนี้ จุ่งหมั่นไหว้พระเจ้าภาวนา เป๋นนิรันตาบ่ขาดดังนี้ ส่วนเจ้ากุมารน้อย ผู้นั้นก็เฮียนเอาเสี้ยงจุบทบาทบาลี ครูก็สอนกองดี หื้อแถมเล่าว่าเจ้ากู จุ่งอุปัฏฐากครูบาอาจ๋ารย์ หื้อหมั่นหลับเดิกลุกเจ๊า หมั่นไหว้พระเจ้าบำเพ็งภาวนา หมั่นกวาดเผียวศาลาและอาราม หื้อเรืองงามหมดใส หื้อตั้งไว้ยังน้ำซ่วยนา และไม้สีฟันจุวันไปค่ำเจ๊า หมั่นปร่ำเฮียนเจ้าหมู่อาจ๋ารย์ เจ้าอยู่บ่นานเต้าใด ก็จักได้บวชเป๋นสามเณร เจ้าจุ่งมีเปียรฮักษาศีล 10 เจ้าจุ่งก้อยฮักษา มั่นคงแต๊เน่อ ปานานั้นเจ้า อย่าได้เบียดเบียนสัตว์ตั๋วน้อยใหญ่ล่วงสุดไป มีมดดำมดแดงเป๋นต้นแล อทินนานั้นเจ้า อย่าได้ลักเข้าของแห่งต้านผู้อื่น อพรหมจริยานั้นเจ้า อย่าได้ซั่วโดยผู้ญิง มีสัตว์ตั๋วแม่เป๋นต้นจะแล มุสานั้นเจ้า อย่าได้จุร่ายพรางต้านนานา สุรานั้นเจ้า อย่าได้ดื่มกิ๋นน้ำเหล้า มีน้ำเมาห้าประก๋าน วิกาลโภชนานั้นเจ้า อย่าได้บริโภคอาหารเมื่อยามตะวันบ่าจ้วย นาจักขีนั้นเจ้า อย่าได้ดีดสีตี๋เป่า ขับจ๊อยขับซอ เล่นเบียร์เล่นไพ่เล่นหมากสกา และโจรไก่ อย่าได้คบคนจังไร มาลานั้นเล่าเจ้า อย่าได้เหน็บดอกไม้ไร้ลา กันทะของหอม มีจวนจันทน์อันหอมเป๋นต้น อุจจานั้นเจ้า อย่าได้นั่งนอนสูงกว่าครูบาอาจ๋ารย์ ภิกขุสังฆะอันเป๋นใหญ่กว่าตน จาตโรนั้นเจ้า อย่าได้รับและยุบเอาเงินคำมาบริโภค จักเป๋นโต้ษนักหนา หื้อเจ้าฮักษาหื้อได้ อย่าหื้อได้เสียศีลธรรมแห่งพระพุทธเจ้า หื้อหม่นเศร้าสูญหายแต๊เน่อ ตี้นั้นเจ้า สามเณรน้อยน้อย ก็รับเอาโดยกำว่า หามะภันเต ดังนี้แล้ว ครูบาเจ้าก็หื้อนามวิเศษใส่จื้อว่าเจ้ามหินทะสามเณรก็มีแล เจ้าก็อยู่ปฏิบัติไปต๋ามกำครูบาอาจ๋ารย์เจ้า หากได้สั่งสอนแล้วเล่า บ่ได้ประมาทลาซา เจ้าอยู่ปฏิบัติไปต๋ามกองจุวันจะใจ๋ก็มีแล อปราภาเก ไปนาแต่นั้นไป ส่วนนางผู้เป๋นแม่นั้นก็เข้าไปป่าหาเอาลัว กันได้แล้วก็มัดเอาตูนหัวมารอดก๋างตางร่มไม้ตี้นึ่ง นางก็อิดอ่อนโรยรา กระหายร้อนยิ่งนัก นางก็จิ่งยั้งอยู่หื้อสบายน้อยนึ่งก็งีบหลับไป ยามนั้นจ่ายมภิบาลก็มาหันใส่นาง จึงถามว่า มึงนางอยู่ในเมืองคน ได้กระตำบุญเยื่องใดพ่องจา นางก็กล่าวว่า ข้าบ่ได้กระตำบุญสังแล ว่าอั้นแล้ว จ่ายมราชา ก็มัดเอานางเตียวไป ว่าจักเอาไปตอดสัตว์ตกลงในนรก ว่าอั้น เมื่อนางไปหันใส่เปลวไฟนรก มาแต่ไกล นางก็กล่าวว่า เปลวไฟอันนั้น ก็มาเหลืองเฮืองงามแต๊นอ ก็มาเหมือนผ้าเหลืองลูกข้ายามเมื่อบวชในศาสนานั้นแต๊ดีหลี ว่าอั้นแล้ว พญายมราชราชา ก็เรียกจ่านรกไปเอาปั๊บหนังสือมาอ่านดู ต๋ามอันจดหมายขีดไว้นั้น ก็ฮู้ว่านาง กระตำมิจฉาทิฏฐิ ก็เอาไม้แปนมาตี๋ปากสามกำ แล้วก็จิ่งเตียวนางเอาไปสะต้อตุ้มลงนรกไปหั้นแล ยามนั้นยังมีดอกบัวคำดวงนึ่งใหญ่ประมาณเต้ากงเกวียน ก็บุบุ่นออกมาฮับเอานางไว้ บ่หื้อนางได้ลำบากด้วยประก๋านสันใด มาทะลาโขนเส้นนึ่งก็บ่งอได้จ๋านรกหั้นแล้ว ก็เป๋นกวนงืดอัศจรรย์ใจ๋นักหนา จึ่งยกเอานางออกมาจากหม้อนรกแล้วถามนางว่า ดูกรา นางเหย ตูก็เอาปั๊บมาอ่านดู ก็หันจื้อนางได้กระตำบาปนักหนา ตูจึ่งเอานางสะตอดลงนรก ตกลงในหม้อเอานรกปู๊นแล้ว เยียะดังลือนางป๊อยบ่ลำบากด้วยประก๋านสันใดนั้นจา นางอยู่ในเมืองคน ยังได้กระตำบุญเยื่องใดพ่องจา จุ่งไขขีญาบอกมาหื้อแจ้ง ตู่ข้าจักแสงฟังดูทะลา สาอิทธิ ส่วนว่านางผู้นั้นก็ไหว้พญายมราชาว่า ข้าแต่มหาราชเจ้ากูผู้ข้า ปางเมื่ออยู่เมืองคนปู๊น บ่ได้กระตำบุญจ๋ำศีลกิ๋นตานสังสักสิ่ง เต้ามีลูกแก้วยิ่งเปียงใจ๋ มีอยู่จายเดียวเฉลียวฉลาด ได้เข้าสู่ปัปปจากรรมในพุทธบาทศาสนาแล้ว ได้เป๋นสมณะเปตตั้งใจ๋เจตเป๋นจีอยู่ในสาวัตถีเมืองใหญ่ ข้าขอบอกเจ้า ต๋ามใฝ่กำมีแล้ว พญายมราชาก็ส่งนางกลับคืนมาสู่มนุษย์โลกลาเมืองคน ก็มีวันนั้นแลนา กันนางมารอดเรือนต๋นแล้ว ก็บอกเล่าหื้อลูกแก้วต๋นฟังจุประก๋านแล้ว เจ้ามหินทะสามเณรต๋นนั้น ก็มาร่ำเปิงคะนิงในใจ๋ว่า ดูก่อนนี้นา กูได้บวชเป๋นสามเณรนี้แล้ว ก็ยังได้โผดแม่กูแต๊แล กูจักอยู่บำเพ็ง หื้อได้ไปโผดป้อกูแถมก่อนเต๊อะ ว่าอั้นแล้วก็อยู่ไปบ่นานเต้าใด ก็ได้เถิงเติงอายุ ได้อุปสัมปทากรรมเป๋นภิกขุ ทรงจตุปริสุทธศีลงามจ้อยโจทย์ โดยกึ๊ดใจ๋ จักได้โผดเอาป้อปิตาและญาติขกุล เจ้าก็อยู่กระตำบำเพ็งบุญไปบ่คอง บ่ได้หื้อหม่นหมองก่ำเศร้า เจ้าก็เข้าไปสู่ปัจฉายะต๋นแล้ว ขอเฮียนเอาเสียงจุบาทบาลีปิฎกะทะไลตังสาม และกองธรรมวิปัสสนาภาว นากรรมฐาน มีพุทธคุณ ธรรมคุณ สังฆคุณ และตรวจติงสาก๋าน มีเกศาผมเป๋นต้น เจ้าก็อยู่เมตตาภาวนาไป ใจ๋ใจ๋อยู่บ่นานเต้าใด ปิตาป้อแห่งเจ้า ก็ได้เข้าสู่มรณาต๋ายไป หื้อบาปกรรมมาไขว้ จึงได้เกิดเป๋นเปตวิสัย ก็จะเดินไปเซาะหายังตี้อยู่แห่งลูกต๋น ก็เววน ป๋ายผาบไขว้ก็ไปป๊อบใส่พระบรรณศาลา ก็มีสัญญาตี๋ต่อยแป๋นประตู๋ เจ้าได้ตี๋ต่อยก้อยดังกะก๊อกกะกอก เปื้อจักได้บอกว่าต๋นมาตี๋สัญญา ต๋นต้านแก้วก็กล่าวว่าเป๋นปุคคละผู้ใดนั้นจา เมื่อนั้นปิต๋าป้อเจ้าก็กล่าวกำว่า ข้าก็หากเป๋นป้อแห่งเจ้าแล ว่าอั้น ยามนั้น มหินตาเถรเจ้าก็มีเมตต๋าแผ่แก่ปิต๋าป้อแห่งเจ้า เถิงเวลาพวกเจ้าต้านก็เข้าไปปิณฑบาตข้าวน้ำโภชนะอาหารแล้วก็หยาดน้ำหมายตานไปหายังปิต๋ามารดา ป้อแม่หื้อป๊นแผ่ออกจากเปรตในบัดเดียว ก็ได้ไปเกิดเป๋นเตวบุตรเตวดา อยู่ในเมืองฟ้า มีผาสาทสูงได้ 15 โยชนะ ปรากฏหั้นต่อหน้าตันตา กับตังมารดาผู้แม่สร้างบุญมาบ่แว่ไปไหน ก็ไปอยู่ร่วมห้องปรากฏในเตศตอง ตาวติงสา ส่วนบุญตวยตันป้อแม่อายุมั่นแก่ยืนนาน ก็มีวันนั้นแลนา ตี้นี้จักจ๋าโดยอานิสงส์บวชก่อนแล ผู้ใดได้บวชลูกต๋นเป๋นสามเณร มีอานิสงส์ได้ 4 กัป เป๋นภิกขุมีอานิสงส์ได้ 8 กัป เอาลูกต้านมาบวช อานิสงส์ก็สันเดียวกั๋นแล ปุคคละผู้ใดได้บวชข้าต๋น เป๋นสามเณรมีอานิสงส์ 2 กัป เป๋นภิกขุมีอานิสงส์ 4 กัป ปุคคละผู้ใดหื้อผัวเมียต๋นบวชเป๋นสามเณรมีอานิสงส์ 8 กัป หื้อเป๋นภิกขุอานิสงส์ได้ 16 กัป ผู้มีศรัทธาบวชเป๋นสามเณร ได้บวชต๋นเป๋นสามเณรได้อานิสงส์ 16 กัป เป๋นภิกขุได้ 18 กัป อันว่ากัปนึ่งนั้นอุปมาดั่งเรือ คือเป๋นดั่งหินก้อนนึ่ง สูงได้ 1,000 วา กว้างได้ 1,000 วา 100 ปี๋ติ๊บ ในเตวดาเอาผ้าติ๊บมากวาดแลตี้นึ่ง เมื่อใดหินก้อนนั้นค่อมไปเปียงเลื่อนเกียง ดั่งหน้ากองใจ๋ ดั่งแผ่นดิน และดั่งอั้นจึงได้จื้อว่ากัปนึ่งจะแล ส่วนเจ้าภิกขุต๋นนั้น ก็อยู่บำเพ็งกองวิปัสสนากรรมฐานไปใจ๋ๆ ก็ลวดได้เป๋นเจ้ามหินตาเถร ในกาละบัดนี้แลนา เตสนาปริโยสเน ในเมื่อแล้วธรรมเตสนาส่วนปริษัทตังสี่บางพ่อง ก็ได้เถิงโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปปัจจาอานิสังสา นิฏฐิตา กิริยาอันกล่าวยังอานิสงส์ ปปัจจากรรมก็บังคมสมเร็จเสด็จ สาธุ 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 สัพพะทานัง ธัมมะทานัง ชินาติ ภาษาบาลีตี้พุทธองค์ต้านทรงตรัสสอน ก๋านหื้อธรรมะชนะก๋านหื้อ จงได้สังวร หื้อทรัพย์ภายใน ชะล้างจิตใจ๋ หื้อคำสั่งสอน ธรรมะจะช่วยกัดกร่อน นิวรณ์จะได้เบาบาง สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังกำนี้ต้านทรงบ่งชี้ นึ่งไม่มีสอง หื้อทำเป๋นทานสานต่อปัญญา นำพาแสงส่อง แสงธรรมชี้นำถูกต้อง รับรองต้านต้องสุขใจ๋ โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน คิดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จ๋ำไว้เถิดว่า ไม่ช้าต้องต๋าย ศีลธรรมชี้นำสุขใจ๋ ยามต๋ายจะได้หลับต๋า สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า หื้อทำเป๋นทานสานต่อกุศล ผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงต๋าเห็นธรรม โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน คิดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จ๋ำไว้เถิดว่า ไม่ช้าต้องต๋าย ศีลธรรมชี้นำสุขใจ๋ ยามต๋ายจะได้หลับต๋า สัพพะทานัง ธัมมะทานัง ชินาติ ได้ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า ให้ทำเป็นทานสานต่อกุศลผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงตาเห็นธรรม ต้านสาธุชน มหาชนตังหลายได้สดับฮับพระธรรมเตสนาอานิสงส์บวชในมหินทเถร เป๋นพรรณนาโวหารธรรมปื๊นเมืองล้านนาไทย อาตมาภาพได้อัญเจิญกำสอนของพระพุทธเจ้ามาปั๋นมาฝากปี้น้อง เมื่อบ่าย ในวันพักวันผ่อนวันอาทิตย์ตี้ 7 กรกฎาคม พุทธศักราช 2564 ในวันนี้ก็ได้สดับฮับฟังกั๋นไป ในอานิสงส์ของก๋านบวชตี้อาตมาภาพได้เกยอู้เกยนำเอามาฝากมาปั๋นปี้น้องไว้ว่า อานิสงส์ก๋านบวช สำหรับคนตี้บวช ถ้าเฮาได้ย่อได้รวบรวมประมวลแล้ว ก็มีอยู่สามประเภทใหญ่ๆ ก็คืออานิสงส์ตี้จะได้แก่ตั๋วของคนบวชนั่นเอง เป๋นคนตี้บวชเป๋นสามเณรเป๋นภิกษุ ก็จะได้อานิสงส์กับตั๋วเก่าของเปิ้น สอง อานิสงส์นั้นก็จะได้เกิดขึ้นกับป้อกับแม่เป๋นต้น และก็ญาติผู้มีอุปการะคุณกับตั๋วคนบวช สาม อานิสงส์ตี้พึงจะได้แก่พระพุทธศาสนา เฮาได้มาศึกษา มาฮ่ำมาเฮียนนำธรรมกำสอนของพระพุทธเจ้า ได้ประพฤติพรหมจรรย์เป๋นภิกขุสามเณร ทรงต๋นอยู่ในกำสอนพระวินัย ในศีลธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ก็จะเป๋นก๋านสืบทอดอายุพระพุทธศาสนา หื้อเจริญรุ่งเรืองสืบไปตราบนานเท่านาน และในมหินทธรรม มหินทเถรเจ้า หรือว่าอานิสงส์บวชมหินทกุมารตี้ได้เข้าบวชในศาสนานั้น ได้โปรดแม่แล้วก็โปรดป้อ แม้ว่าแม่นั้นเป๋นมิจฉาทิฏฐิ บ่ได้ทำบุญกุศลไว้มากนัก ได้ม้อยหลับไป จิตใจ๋ดวงวิญญาณก็ได้เข้าลงไปสู่มรณภพตี้จายมพิบาลมาจักมาลากไป ได้ไปตกไปตอดในมรณภพแล้วก็บ่มีอันตรายกับจิตวิญญาณของแม่มหินทกุมารนั้น มีดอกบัวมาตุ้มมาหอบเอา บ่หื้อได้เดือดได้ร้อนแม้แต่เส้นขนก็ปอบ่งอได้ ด้วยว่าได้บวชลูกสามเณรมหินทะได้เข้าในศาสนาของพระพุทธเจ้า จ๋นได้โปรดป้อโปรดแม่ โปรดป้อแหมตวย ได้ป๊นจากเปตวิสัย ได้กล่าวไว้ในอานิสงส์บวช ก็มีอยู่ว่าบวชเป๋นสามเณรนั้นมีอานิสงส์เป๋นสี่กัป ได้บวชตั๋วเก่าเป๋นภิกขุมีอานิสงส์แปดกัป ได้เอาลูกคนอื่นมาบวชก็มีอานิสงส์สองกัป เป๋นสามเณรเป๋นภิกขุมีอานิสงส์สี่กัป ได้เอาผัวเอาเมียบวชในศาสนาเป๋นสามเณรมีอานิสงส์แปดกัป เป๋นภิกขุมีอานิสงส์ 16 กัป และศรัทธาต๋นเองได้บวช มีอานิสงส์ในก๋านบวชเป๋นสามเณรก็ได้ 16 กัป และเป๋นภิกขุมีอานิสงส์ 18 กัป กำว่ากัปนั้นมีอายุ แห่งกาลเวลา อุปมาดั่งบ่าหินศิลาก้อนนึ่ง สูงได้ 1,000 วา ยาว 1,000 วา 100 ปี๋ติ๊บ ไหนเตวดาเอาผ้ามากวาดมาลวดบนแผ่นหินนั้น 100 ปี๋ละครั้งนึ่ง จ๋นบ่าหินนั้นค่อมไปเปียงแผ่นดิน เลี่ยนเกลี้ยงเป๋นดั่งหน้าก๋องใจ๋ เมื่อใดดั่งอั้นก็จึงว่าได้กัปนั้นแล อันนี้ก็เป๋นอานิสงส์ของก๋านได้บวชในพระพุทธศาสนา มีธรรมในปื๊นเมืองล้านนาตี้ยกเรื่องมหินทกุมารได้บวช เอามาเตสนาฝากปั๋นปี้น้องศรัทธาในวันนี้ ก็เป๋นรายก๋านพิเศษ ซึ่งปกติก็เป๋นรายก๋านของป้อหลวงสว่างธาตุอินจันทร์ เป๋นประธานก๋องทุนแม่แห่งแผ่นดินแปดจังหวัดภาคเหนือ เป๋นผู้ฮู้ เป๋นนักปราชญ์ท่านนึ่งในฝ่ายฆราวาส ตี้ได้นำเอาน้ำธรรมกำสอนมาฝากมาปั๋นกับสาธุชน แต่วันนี้อาตมาภาพได้รับอาราธนาจากต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ได้มาดำเนินรายก๋าน บ่หื้อมันเป่ามันหมอง ก็ได้นำเอาสาระธรรมงานบวชจาวเขาวัดศรีโสดาพระอารามหลวง มาฝากมาปั๋นเป๋นสะพานบุญ เป๋นกระบอกเสียงบอกบุญหื้อกับปี้น้องศรัทธาผู้มีใจ๋เป๋นเตวบุตรเตวดา ใจ๋หุมกิ๋นหุมตาน ได้มีส่วนร่วมในก๋านบวชจาวเขาวัดศรีโสดา โครงก๋านพระธรรมจาริก ในปี๋นี้วันตี้ 11 กรกฎาคม 2564 เป๋นวันบวชจาวเขาประจ๋ำปี๋ 2564 ณ วัดศรีโสดา พระอารามหลวง ตกวันอาทิตย์ตี้ 11 กรกฎาคม บวชปี๋นี้บวชต๋ามสถานก๋ารณ์ ก๋านแนะนำของกระทรวงสาธารณสุข ก็หื้อระมัดระวังก๋านแพร่ระบาดของไวรัสโคโรนา 2019 หรือโรคโควิด 19 ตี้ได้แพร่เชื้อระบาดไปทั่วโลกทั่วบ้านทั่วเมือง แต่ว่าก๋านบุญก๋านตานเฮาก็ทำกั๋นไปเพื่อประโยชนะแก่กุลบุตรลูกหลานตี้ได้เข้ามาบวช ดังตี้อาตมาภาพได้กล่าวไว้ตะกี้ว่า ได้บวชในพระพุทธศาสนา บวชแล้วก็ได้เป๋นบุญกุศล ได้สืบทอดอายุพระพุทธศาสนา ได้ตอบแตนคุณป้อคุณแม่ ได้ศึกษาพระธรรมวินัย ปฏิบัติก๋ายวาจ๋าใจ๋ของตั๋วหื้อได้งดงามยิ่งขึ้น เป๋นบุคคลตี้มีคุณภาพ มีความเคารพนับถือของคนในสังคมในพระพุทธศาสนา ประเทศชาติบ้านเมืองต่อไป ก็ได้นำเอามาฝากมาปั๋นปี้น้อง แต่วันนี้อาตมาภาพจะเปลี่ยนบรรยากาศหื้อปี้น้องได้สดับฮับฟังเสียงซอของป้อครูคำผาย นุปิง ศิลปินแห่งชาติในด้านวรรณกรรม ก๋านขับขานซอของจังหวัดน่านเนาะ เป๋นซอดาปอยบทนาค เพื่อเปลี่ยนบรรยากาศหื้อปี้น้องได้สดับฮับฟัง นอนฟัง ต๋อนนี้ฝนตกเน่อ วัดศรีโสดาพระอารามหลวง ฝนตกลงมาจุ่มเย็น ตกไปทั่ววัดศรีโสดา อุชุบรรพต ตี๋นดอยอ้อยจ๊าง ปากตางขึ้นดอยสุเทพ วัดศรีโสดาพระอารามหลวง ฟ้าฝนก่ำลังตกลง ก็ฟังน้ำกำซอตี้เป๋นสาระธรรมเหมือนกั๋น เรื่องซอดาปอยลูกแก้วของป้อครูคำผาย นุปิง ศิลปินซอเน่อ เอาไว้ฝากไว้ปั๋นปี้น้อง แมงว่างแมงใหญ่ มันอยู่ดงไพร มันจับกิ่งไม้ต๋ายคา น้องเอ๋ย บ่ตี้ จะเก็บกำใยเข้าไว้ในห้อง ยามเมื่อปี้น้องมีงาน สิบนิ้วนบไก่เก้ายอสาร เคารพครัวตานวงวานปี้น้อง สิบนิ้วนบไก่เก้ายอสาร พระพุทธ พระธรรม พระสังฆเจ้า จงฟังเต๊อะนาย สีไก่มาเต้า และตลับต่อเต้ายังศาสนา ว่าสิบนิ้วนบไก่เก้าเกศา ตังเตวดาอินทร์พรหมจันทร์แก้ว เออ มาฮอดมาแผวในงานตี้นี้ สิบนิ้วนบไก่เก้าเกศี และแม่ธรณีพุทธนาคตำไต จะยอหัตถาผามือขึ้นไหว้ เออ เป๋นดอกไม้ธูปเตียนมาลา จะยกมือซ้ายขึ้นไหว้น้ำต๋า มูลศรัทธาดาปอยลูกแก้ว นะ ครัวตานเป๋นแถวดีงามอย่างนั้น ยกมือไหว้เจ้าตี้เจ้าตาน ผู้ใหญ่กำนันกรรมก๋านในบ้าน บ่ว่าใผไหนคนใดก็จ้าง บ่ได้ตกสาลังไปไหนตางใด ตี้ใดน้องรักจะสาธุก๋าน เคารพยอหวานใส เก้าละอย่าตั้งใจ๋เอากับเจ้าตี้น้อง ว่าสิบนิ้วนบไก่เก้าเกศา มูลศรัทธาดาปอยนาคแก้ว วันนี้วันดาวันผูกวันแล้ว ปี้แก้วน้องแก้วทำบุญทำตาน ว่าป้อกับแม่ยกเอาลูกเอาหลาน เออ ได้เป๋นตานก้อยยังเจ้าข้าในศาสนาเนาะเจ้าอย่างนั้น สีดำม้อยดาปอยเป๋นกอง เปิ้นว่าละเมื่อมองหน้าเศร้า ปี้น้องศรัทธาไหลมาหลังเต้า ปี้น้องเขาเจ้าเปิ้นไหลมาฮอม ขอเก็บเอาดอกห้องหอบเอาขัน ก็ปากั๋นยันมาปอยลูกแก้ว กว่าตันเป๋นแถวหามาไว้แอ่ว เดือนแฮมจักตอกเดือนออกแป๋งผาม จะลำดับหัวตานป้อเจ้าแม่เจ้า ได้ยกได้ยอเอาลูกหลานต้านเต้า จะเข้าไปบวชในศาสนา หยิบหมอนหกได้ตกหมอนผ้า สบงลังกาสังฆาเกิบจอง ก็ได้เอามาของไว้หั้นพร่ำปอง ของกิ๋นของใจ๊กองไว้บนเกิน นับเป๋นของเขาเงินเปิ้นเก็บมายอง พระเอกสังฆาหามาไว้พร้อม บางอย่างละก็ย่อมสว่างใสอ่อนจอน ตังหวีและบาตร ตังสาดและหมอน เปิ้นเอามากองมาลองไว้นี่ อันใดละก็มีตังสาลีน้ำดี ต๋อนวันนี้ใจ๋ญาติถีซ้ำเป๋นวันดีก้อยแหมเนาะเจ้า จะได้ยกยอเอาลูกเอาเต้า ป้อเก๊าแม่เก๊าแม่ออกสตางค์ ได้จื้นเจ้านายตังหลาย ตังญิงตังจาย ตังแม่เฮือนแม่บ้าน ตังป้อน้อยป้อหนาน มาปอยอย่างนั้น บัดไปจองพิงสองไปหา ได้แล้วก็มาจดยังหาได้ ปี้น้องบ้านเหนือและปี้น้องบ้านใต้ เปิ้นมากั๋นไว้หอมกิ๋นหอมตาน ว่าสีน้ำมอยนาปอยบัวตาด คือกิ๋นดาตานฐานะตี้นี่ อันใดละก็มีของตานล้นหลง อันผู้มีเกียรติมียศตังหลาย ตังเจ้าตังนายก้อยแถมหลายบ้าน มาตังแม่เฮือน มาตังแม่บ้าน ป้อซอยดอกบ้านเฒ่าแก่อาลุง ป้อแม่ปี้น้องผู้ใหญ่ไม้สูง แม่ป้าน้าลุงมาทำบุญตี้นี่ เพิ่มพูนราศีงามดีอย่างนั้น ป้อก๊าพาณิชย์มิตรแก้วสหาย ตึงเจ้าตึงนายหลายน้ำหลายนา บ่ว่าป้อขายไปยังแม่ก๊า เปิดตึงละบ่ว่าเจ้าขุนมูลนาย เปิ้นมากั๋นนัก เปิ้นมากั๋นหลาย บ่ว่าญิงว่าจาย ป้อเจ้าแม่เจ้า จะตั้งใจ๋เอาในวันนี้เถิด ลำดับตังสาด ลำดับตังหมอน ตังสะหลีตี้ดอนบาท หวีผัดจอง แม่ออกศรัทธาแต่งหน้าพร่ำพร้อม นัตถลักษณ์ตอดเต้าของกิ๋นหัวตาน มีตังน้ำอ้อยก้อยยังน้ำตาล ตังมะพร้าวมะลาง ต้นดอกต้นกล้วยนะ จะกิ๋นกั๋นโตยเนาะเจ้าอย่างนั้น อันใดบ่มีเปิ้นก็หามาหมด ของแห้งของสดสะหลีหดเป๋นตา ว่านักนานาหม่อนหานาเสียว ตังนอกเป๋นไหม ตังในเป๋นงิ้ว เปิ้นเอามาหิ้วเป๋นต๋าลายแสง แม่ออกศรัทธาได้จัดได้แจ๋ง บ่ได้กิ๋นเองลาปอยลูกเต้า กิ๋นเอาก๋านเอาจะเป๋นเงาไป มีตังหมอนหก มีตังหมอนผ้า และสบงลังกาบาทหวีผัดจอง แม่ออกศรัทธาแต่งต๋าไว้พร้อม ตังบาทตังจองของกิ๋นหัวตาน ได้ยกเอาลูกได้ยอเอาหลาน หวังจะได้เป๋นตานก้อยยังเมื่อนาในศาสนาวันนี้อย่างนั้น มีตังข้าวตอก มีตังข้าวแต๋น ว่าข้าวเหนียวแดงและข้าวตอกปั่น มากิ๋นครัวตานหามาอย่างนั้น บ่ตกสาลังไปไหนตางใด มีหัดลำพร้อมจ้อน้อยจุงไหว สบงละสบายหามาไว้นี่ มุ้งหมอนละสะหลีของตานตี้ก่อน ว่าเจ้าแม่เจ้ามีงานมีก๋าน เคราะห์อย่ามาปานมารอย่ามาไก๋ ได้จักได้เจิญบ้านเหนือบ้านใต้ เปิ้นมากั๋นไขว้โมตานาตาน ตี้มาพร้อมแล้วตาตี้เจ้าข้า เตวบุตรวาดาอินทร์พรหมจันทร์แก้ว มาฮอด จ๋ำบ่ลืมบอกมา เสียงนาวิกเต้นข้างหลังทุกตางอาบน้ำ ผ้าเครื่องปอยเป๊กเฮาว่ามีหกผืน ฮักแล้วบ่ลืมมาเขินกั๋นบ่ได้ ถ้าปี้เป๋นสวยตวยเป๋นดอกไม้ จะเอาไว้ไหว้วันศีลวันธรรม เป๋นธรรมดาปะแล้วต้องถาม ตั๋วละอี่นางเจ้าอย่าเป๋นคนแก่ เหมือนเฮียกำแต่บ่หนีแค่แม่เอ๋ย ว่าผ้าผืนนึ่งเป๋นผ้ายังหา ผืนสองผืนสามทำไปจ่องจ่อง จะขับคบเจ็ดประเด็ดเต้าแมงป่อง จะเจื้อไม้ก้อมจ้างอ่อนจ้อยลง จะเอิ้นปากตักแม่ซอยขอหงข้าซอบ่ลง น้องกะปุ๋งบ่ได้ ข้าจะถามสายใจ๋พาใค่แม่เลี้ยง สะบงผืนนึ่งหลังสะผืนสอง มาถามได้บ่ไปยังพระเจ้า จะเล่าแต่ปายบ้านยายแต่เก่า จะบอกปี้เจ้านอกกำในกำ สายอุปาคนละเป๋นหืนตี้สาม ตี้มาถามยิ่งนางน้องหล้า มาแสดงกำจ๋าโดยไปบ่แอ่ ว่าผืนตี้สี่เป๋นผ้ายังแถมพระจันทร์เดือนแรมยังฮู้ตี้บัง จะเข้าไปถามจ้างสอนตางบ้าน ยังบ่แตกหมองบ้างก๋านประเพณี จะป้อมกอยข้าวหนองนาวเอากี่ เวียกก๋านงานนี้ได้มาจ้วยเจ้า บ่หื้อเงียบหื้อเหงาศรัทธาอย่างนั้น ผ้าผืนตี้สี่ละเป๋นผ้าลังกา ละเลี้ยงนั้นมาผ้าผืนตี้ห้า ต๋ามละดีตึงว่าได้ยกเจ้า ผ้าผืนตี้ห้าเป๋นผ้ากำปูน ผ้าผืนตี้หกก้อยจกมาจ๋า เป๋นผ้าสังฆา ปี้เจ้าละอย่าตั้งใจ๋เอาถามนายบ่แอ่ สาลีกับหมอนตอบบุญอันใด จะถามเขาไปลันติ้งลันตอง แม่ออกสาตาเต๋งดาความหอมผังเต๊อะ ปี้น้องเจ้าบุญบุญนาย สาลีกับหมอนตอบบุญอันใด เขาตั้งอกตั้งใจ๋ตกดาเต็งหาง นี่ลำดับครัวตานเจ้านายปี้น้อง สาลีกับหมอนนั้นตอบบุญแม่ ว่าตอบแต๊แต๊ แม่เอาทั้งกลางหลัง แม่เจ็บท้องเจ็บครรภ์ ยามแม่เกิดลูกน้อย แม่เจ้าบรรดาเจ็บท้องอ้อยอ้อย เนาะเจ้าป้อน้อยเอาสาลีมาปัน เอาสาลีมาปันเถิงไว้กลางหลัง ก็เปล่งไม้ยันนั้นไว้ตังหน้า จะเกิดบุตตาในวันนั้นแล ว่าผ้าปกหัวตุ๊ไม้อยู่กำ อันนั้นตอบบุญยังจาจัง หล่อนมารดาอาณาเจ้า ป้อเฒ่าแม่เฒ่าตกแต่งครัวตาน แม่เฒ่ายกลูก ป้อเฒ่ายกหลาน เออได้เป๋ ป๋นตาน หวั่นไหว เขาตั้งอกตั้งใจ๋ทำบุญอย่างไร สภาปกหัวจุใบอยู่กำกับโลหน้าคนดัง ผ้าเขียนหัวแม่เจ้า อยู่กำเรือนไฟในวันนั้นเล่า เกิดลูกเกิดเต้ายามเมื่อหัวที บ่เจ็บเก่าแล้วยังเมาหัว บ่มองมัวมารดาแม่เจ้า ละอย่าตั้งใจ๋เอาในวันนี้ ว่าพากำพ้นตอบคุณยังหา แม่ออกสาตาตบตาแสงยอง จงฟังเอาเน่อนาคานาคน้อง เป๋นก๋านถูกต้องเลี้ยงลูกมานาน จะเข้ามาบวชตอบคุณปิตา ตอบคุณมารดา ก้อยยังว่าอั้น ออกจากต๊องจากครรภ์มาแล้วอย่างนั้น พากำพ้นจากคนพาเขียนจ้อง แม่กั๋วฮ้อนย้อน แม่กั๋วฮ้อนใน อยู่กำเรือนไฟเนาะตั๋วปี้เจ้า อย่าเล่าใผกั๋นในวันนี้เล่า เลี้ยงลูกเลี้ยงเต้าใหญ่นาคาบาน มาตักถามแล้วบ่ลังเป๋นหยัง ใผลาบางตี้สุดน้องฮ้อง จึงว่าละหื้อมองตางใดนั้นแล มอนผาจองอ้อยตอบคุณยังหา ปิตามารดาน้อเจ้า ได้แต่งได้ดาหัวตันน้อเจ้า บาดมีไม้เต้าจั่วเยียงปันอัน ว่าก๋านทำบุญกรุณเมตตา ว่านี้แล้วนาตกตาแต่งหางลังลูกทรงของหวานหัวตันอย่างนั้น มอนผาจองอ้อยตอบคุณภาคจอง แม่เจ้าขึ้นนอนคุณจนปอดัง อยู่กำเรือนไฟเปิ้นเจิงบ่ขาด บ่ได้ตกสาลังไปไหนตางใด เปิ้นได้ตั้งจิต เปิ้นได้ตั้งใจ๋ จะสานต่อใหญ่กั๋นไปอย่างนี้ ต๋ามประเพณีเนาะตั๋วปี้น้อย มาเดยมานับตอบคุณยังหา แม่ออกสาตาตกตาแต่งยอง หัวขิงหัวตันแต่งตาบำบอม ฟังเต๊อะปี้น้องเจ้าคุณมุนนาย มานั่งฟังโสเป๋นเส้นเป๋นสาย สมพรคำผายบรรยาย เออ เจ้าจะไปเงียบไปเหงาศรัทธาอย่างนั้น มาเดยมานับตอบคุณสายแห่ ออกจากต๊องแม่สายแห่ก็วัน เป๋นมานึ่งมานั่งมาวันลูกน้อย มานับมาเดยเปิ้นเอามาห้อย มี 108 แก่นทองงาม มานั่งก๋างวงมาลงในผา ตี้มาถามเจ้าอย่าเป๋นคนแก่นักหนานาแก่เนาะเจ้าปี้น้อย ว่าเขากับก้อยตอบคุณยังหนอ จะถามจ้างโสก้อยยังใจ๋ใจ๋ ปิตามารดาอาทานไทย แม่ออกตุ๊ไม้ตกแต่งห้างดัง ว่าเขากับก้อยตอบคุณอันใด เออ น้องก้อยไข เออ นางก้อยแก่เต๊อะแม่ไหมตอ ก้อยไขกำบัง ลำดับครัวตานแก้วได้มาเถิง สมเปาะสมเปิงตี้ไว้ น้องก้อยไขกำมาอย่างนั้น แลหนอ ก้อยเลยลงซอก่อนกาหนอจะไป ต้านมหามูลศรัทธาญาติโยม ได้ฮับฟังก๋านขับขานซอล่องน่าน ล้านนาตะวันออกของพระครูคำผายเมืองน่าน และแม่ครูสมพร ได้เป๋นสาระกำซอวรรณกรรมก๋านขับขาน เปิ้นก็สาธยายสาระในกำซอเป๋นดาปอยลูกแก้ว ดาปอยลูกแก้วแล้วก็บวชเป๋นลูกแก้ว บวชเป๋นสามเณร เป๋นต๋นเป๋นองค์ มีอานิสงส์ตอบคุณป้อคุณแม่ ก็ได้สดับฮับฟังไป ก็ม่วนไปแถมระบำต๋ำนองสายเมืองน่านล้านนาตะวันออก เป๋นซอเข้าสะล้อ บ้านตางเมืองน่านเปิ้นว่าซอเข้าปิน เข้าสะล้อ ก็เป๋นก๋านขับขานมรดกปื้นบ้านล้านนาของเฮา ได้เอาหื้อปี้น้องได้ฟัง ได้เปลี่ยนบรรยากาศในก๋านสดับฮับฟัง ก็เป๋นธรรมะอย่างนึ่งเหมือนกั๋น เป๋นกำสอนของป้อครูคำผายตี้เปิ้นได้ศึกษามาในพระพุทธศาสนา แล้วก็เอานำมาก๊อนไก๊ประพันธ์เป๋นกำซอ เอามาฝากมาปั๋นปี้น้องศรัทธาต้านตังหลาย ในรายก๋านพิเศษวันนี้เป๋นเสียงธรรมของวัดสลีโสดาพระอารามหลวง ซึ่งได้มาดำเนินรายก๋าน อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ในรายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์ ประธานก๋องทุนแม่ของแผ่นดินแปดจังหวัดภาคเหนือ บ้านต้าล้องขี้ควาย ก็เป๋นนักปราชญ์ฆราวาสต้านนึ่งตี้ได้ศึกษาธรรม ตี้ได้มาบรรยายหื้อปี้น้องได้ฟังทุกวันอาทิตย์ในเวลาบ่ายโมงเถิง 3 โมง วันนี้อาตมาภาพได้เอามาฝากมาปั๋นปี้น้องศรัทธา เอาไว้เป๋นสาระกำฮู้ในภาคบ่ายวันนี้ งานบวชจาวเขาวัดสลีโสดาพระอารามหลวง วันตี้ 11 กรกฎาคม 2564 ตกเป๋นวันอาทิตย์ วันอาทิตย์ตี้ 11 กรกฎาคม 2564 เป๋นวันบวชงานใหญ่บุญหลวงปี๋นึ่งมีครั้งนึ่ง ในโครงก๋านพระธรรมจาริก ในนามของหลวงพ่อพระเทพโกศล เจ้าอาวาสวัดสลีโสดาพระอารามหลวง ก็ขออนุโมทนาบุญกับต้านสาธุชนตังหลายตี้ได้ร่วมเป๋นเจ้าภาพ วันนี้ก็มีป้ออาจ๋ารย์ ป้อหนานไกรสร กันทา เปิ้นเป๋นคนอำเภอแม่วาง แต่มาอยู่ตี้วัวลาย อำเภอเมืองเจียงใหม่ ก็ได้มาร่วมบุญเป๋นเจ้าภาพบวช 1,200 บาท ตางวัดศรีโสดาพระอารามหลวงก็ขออนุโมทนากับป้ออาจ๋ารย์ ป้อหนานไกรสร กันทาไว้ ณ โอกาสนี้ตวย เปิ้นได้ฟังสาระธรรมในสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นี้ แล้วก็อนุโมทนากับคุณโยมจันยา ฟองศักดิ์ แล้วก็จื้อเฟซบุ๊กของน้าน้องคนเดิม แม่สลินทิพย์ บุญเลิศ แล้วก็คุณโยมอำไพ อินทนนท์ คุณโยมจันยา ฟองศักดิ์ ได้รับฟังสาระธรรมของวัดสลีโสดา พระอารามหลวง ในยูทูบของวัดฝายหิน ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์เปิ้นได้ทำยูทูบเอาไว้หื้อฟัง ต้านใดได้ฟังหรือว่าฟังย้อนหลังไปก็ได้ เกี่ยวกับประกาศก๋องบุญกุศลของครูบาอาจ๋ารย์หลายต้านหลายองค์ ก็เป๋นก๋านได้รับธรรมะตลอด 24 ชั่วโมง วันนี้อาตมาภาพพระครูปัญญาสังฆการ ได้มากล่าวมาจ๋ามาอู้ในสาระธรรม งานพระพุทธศาสนาบวชจาวเขาปี๋ 2564 วันอาทิตย์ตี้ 11 กรกฎาคม 2564 ณ วัดสลีโสดา พระอารามหลวง ก็จะได้ล่ำลารายก๋านต้านผู้ฟังไว้เปียงเต้าอี้ก่อน มีโอกาส มีกาละเวลา ก็จะได้มาปะมาปบ บอกบุญ แบ่งบุญ ปั๋นบุญ หื้อปี้น้องต้านผู้ฟังได้รับทราบ ได้รับมีส่วนร่วมในก๋องบุญกุศล ร่วมบุญตวยกั๋นในมหาตานครั้งยิ่งใหญ่ นึ่งปี๋มีนึ่งครั้ง บวชจาวเขา โครงก๋านพระธรรมจาริก วัดสลีโสดา พระอารามหลวงในครั้งนี้ตวย วันนี้ฟ้าฝนตกลงจุ่มเย็นไปทั่ววัดศรีโสดา เป๋นน้ำฟ้าสายฝนตกลงมาตั้งแต่บ่ายโมงเป๋นต้นมาเถิงปัจจุบันนี้ ก็เกิดความจุ่มความเย็น ตี้อื่นตี้ไก๋ น่าจะมีฟ้ามีฝนตกลงเช่นเดียวกั๋น เพราะจะใก้เข้าวัสสาแห่งภิกขุสังฆเจ้าตังหลายแล้ว วันนี้ก็ขอล่ำลารายก๋านไปกับญาติโยมไว้ในภาคบ่ายวันนี้เนาะ สายฝนเส้นน้อย อ่อยลงฝุยฝุย ผสมกำคุยเสียงดังจ้องจ้อง ผ่อนาฬิกาเวลาตกต้อง เสียงต๋ามต๋ำนองขีดไว้ จ๋ำใจ๋ได้ลา จ๋ำใจ๋ได้จ๋ากำลาพรากย้าย เหมือนนกปอกฝ้ายคืนฮัง สิ่งใดได้นึกไว้ได้ต๋ามใจ๋หวัง สมวัจนัง เหมือนกั๋นจุผู้ในคน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง